65니까 타이머 할까요? 30분? 네가 해라. 나는 이거 녹음해야 돼. 뭐 써보셨어요? 아니요? 안 적으셨어요? 캡처만 해놨어요. 와, 이거 뭔 영어야? 쩐다. 오호. 와. 해. 굳이? 차는 안 써요. 네, 넷플릭스를 까발려주마. 오늘은 로맨틱 특집이에요. 목소리가 로맨틱. 안녕하세요. 안녕하세요. 로맨틱 양이에요. 자, 오늘 특별한 게스트로 로맨틱에 또 일가견이 있는 AKA 낭만수첩 성실 씨 모셨습니다. 네, 성실하게 살아간다고 해서 성실 씨 낭만수첩. 인사하면 되나요? 니 해요. 안녕하세요. 저는 5길 매니저로 일하고 있는 그냥 여기 잡부 최성실입니다. 오길이 뭐죠? 5길은 오길을 한마디로 표현하자면 아지트? 마케터 커뮤니케이터들이 놀 수 있는 아지트? 네, 합정역 상수역 요 근처에 어울마당로 오길이죠. 오, 주소 다 알고 계시네요. 네, 네이버지도 계속 찍습니다. 오길에서 또 오늘도 하고 있습니다. 이게 무료 대여 기간이 끝나기 때문에 다음에는 또 어딜 갈지 모르겠어요. 이 회사에서 할 수도 있고 이쪽 회사에서 할 수도 있고 부천에서 할 수도 있고 우리 뭐 판교에서 할 수도 있고 아무튼 판교. 공식으로 저희가 오늘 또 더피아를 또 이제 11월호에 나오거든요. 그래서 이제 언론에서 주목하고 있는 넷플릭스 까발려 주마이기 때문에 장소 협찬, 아니면 우리 집 마루가 넓다, 우리 집에서 해라 그런 분들한테는 저희가 직접 가서 그분도 게스트로 모셔서 합니다. 자, 그리고 우리 패션 미디어 커머스 파인더프에서 우리 이지연님 오셨습니다. 와, 말씀을 해주시네. 다 해서 할 말이 없어요. 그냥 소개. 그래 니 다시 니 소개해봐. 제가 지금 밤새서 정신이 없어요. 니 해. 나 이거. 당황했네. 다시 한번. 네. 네, 저는 패션 웹 매거진 만들고 있는 파인더프 이지연입니다. 야. 자, 다음 저기 맥주 아저씨. 네, 저는 맥주 컨텐츠 기획회사를 운영하고 비어스픽을 운영하고 있는 박진수라고 합니다. 예. 우리 진순이 로맨틱하게 맥주랑 책이랑 또 이제 뭐 맥주랑 뭐 강의 뭐 이런 걸 좀 연결시키고 그렇죠. 있지 않습니까요? 네, 로맨틱하긴 아닌데. 로맨틱 이거 뭐를 무조건 로맨틱이라니까. 이거 오늘 일부러 로맨틱하기로 유명한 버블티 아니야. 이분 좀 오늘 사랑이 버블. 사람이 너무 여기서. 네, 뭐 새로운 좀 이제 경험을 할 수 있는 맥주와 뭐 책, 맥주와 영화 이런 것들을 통해서 새로운 경험을 할 수 있는 그런 오프라인 컨텐츠들을 많이 기획하고 있습니다. 네, 많은 관심 부탁드리겠습니다. 네, 예. 그러다가 뭐 눈 맞고 이런 좋은 거죠. 지금 저희가 녹화하는 이 시점이 할로윈이에요. 할로윈 때 뭐 계획 있어요? 할로윈 때 뭐 로맨틱한 계획 있어요? 변장하고 뽀뽀한다고. 제가 오늘 드래곤 스파이 갔거든요. 지금 오늘 할로윈이라 그런지 외국인들이 엄청 많았어요. 용산 가셨어요? 네, 그 용산에서 했어요. 그거 감사합니다. 그리고 뭐 할로윈 벌거벗은 사람들끼리 즐거운 대화를 나눴습니다. 몸의 대화를. 자. 진짜 정말 피곤하시군요. 정말 피곤하시고. 너무 부담 갖지 않으셔도 됩니다. 이게 로맨틱이 정말 넷플릭스에 어울리는 게 넷플릭스엔 7이라는 그 용어가 있잖아요. 맞아요. 넷플릭스 보면서 우리 집에서 라면 먹고 갈래. 그렇지. 그거 한번 해본 적 있어요? 넷플릭스엔 7? 아직 한국에서는 하기 좀 그런 거 아닌가요? 너는 남친 때문에 넷플릭스 보게 된 계기잖아. 그렇게 하는데 전 남친이잖아요. 전 남친이랑 손도 안 잡았다는 소문이 있던데. 그럼요. 네. 정신적인 사람 같죠. 플라토닉으로. 서로 공기놀이하고 재밌게 놀았다는. 그렇죠. 로맨틱하면 일단은 로맨틱 넷플릭스 제일 안 궁금한 맥주 아저씨. 네. 맥주 아저씨 네. 넷플릭스에서 뭐 로맨틱 뭐 컨텐츠 본 거 있어요? 저는 사실은 그 오리지널 컨텐츠는 아직 못 봤고 네. 이제 제가 예전에 좋아했던 영화들을 좀 있나 찾아봤더니 있더라고요. 그래서 제가
오랜만에 다시 봤던 영화가 있는데 이제 이터널 선샤인. 이터널 선샤인. 네, 이터널 선샤인과 이제 500일의 썸머. 그런 썸머가 나쁜 년이냐 아니냐? 조셉 고든 레빗이 나쁜 놈이냐? 네. 썸머가 나쁜 년이냐? 되게 어떤 거요? 그 500일 네, 보면서 네. 저 여자는 뭘까? 이게 왜 인기가 있는 걸까 이 영화가? 네. 이 생각 되게 많이 하면서 보시긴 보였어요? 다 끝까지? 보다가 끝에 조금 네. 짜증나서 껐어요. 썸머한테 짜증낸 거야? 네. 이게 보면 볼수록 썸머한테 빠져든데 썸머의 그 포지션에서 생각을 하게 된다는 얘기가 있더라고. 약간 네. 왜 그럴까요? 네. 남자 입장에서 썸머 같은 여자애 어떻게 생각하세요? 썸머 같은 여자요? 포지션에 유명한 노래도 있잖아요. 우리 함께한 이 여름 썸머 타임. OST 아니에요? 이게 돌려서 안 돼. 네네네. 야 지금 잠을 안 잤어. 저 부끄러워할 거예요. 지금 필터링이 없어졌어. 지금 결혼을 하셨잖아요, 맥주 아저씨. 그렇죠. 그렇죠. 결혼한 지 얼마나 됐어요? 결혼한 지 6년 됐죠, 6년. 어떻게 만났어요, 여자? 여자를 아이씨래. 아내분이랑? 친구의 이제 친구. 친구? 아. 네, 친구의 친구. 동갑이요? 네, 동갑인데. 오, 갑. 아, 네, 말 조심해야겠다 이거는. 패스하시죠, 패스하시죠. 네. 둘이 같이 혹시 아내랑 같이 본 영화를 넷플릭스에서 다시 한번 본 적이 있습니까? 이따 오시면 이터널 선샤인. 이터널 선샤인. 500일 썸머. 500일 썸머. 네. 이터널 선샤인은 진짜 정말 명작이죠. 명작이죠. 미셸 공들이 정말, 요즘은 뭐 네. 마탱이가 같지만 제일 최근에 나온 거 나쁘지 않은데. 뭐 최근이라고 해도 좀 너무 옛날이다. 수련의 수련의 과 그거 정말 옛날 거고 무딘지 뭐 무딘도 맞나요? 그 양반이 색감 점점 예술을 하는 거지 영화를 찍는 건 아닌 거 같아요. 그 양반 마탱이가 간 게 그린 호넷을 만들었어. 그린 호넷. 그리손의 그 맞아요. DC 코믹스의 히어로물. 그 중국의 대만의 네, 주걸륜이 주걸륜이 그 카토로 나오고 메인 주인공이 세스로건이야. 그 돼지 코미디언이야. 우리나라의 패러다임인데 우리나라 따지면 정형돈 정도. 슈퍼 히어로가 그 거의 이제 돼지 아저씨. 네. 그거랑 이제 그 BYT 리카인데. 아 이거 재밌죠. 잭 블랙. 이거 재밌어요. 네, 제일 좋았어요. 음. 비하인드 리카이. 네, 맞아요. BYT 리카. 근데 점점 스타일이 좀 변해갔던 것 같아요. 예전에는 진짜 예술 잔뜩 담은 그렇지. 그런 느낌이었는데. 제가 이제 돈 냄새 맡으면 뭐. 근데 진짜 이터널 선샤인은 되게 재밌는 게 그 영화를 보셨어요? 저 봤어요. 네, 보셨나요? 그 영화가 지금 만약 그 영화를 지금 찍었으면 몸값을 감당 못해요. 유명한 배우. 키어스티 더스트가 나오고, 키어스티 더스트. 네, 그리고 마크 러팔로. 아 러팔로. 헐크. 나오고 그리고 이거 마크 러팔로 나오고 그리고 걔가 나와요. 그 우디 알리. 어디 아니 우디 알리 그 반지의 제왕 주인공 프로도. 우드. 그리고 꼬맹이 친구. 네. 꼬맹이 친구. 걔가 그 기억 안 나죠? 기억 안 나죠? 그렇게까지 배우지는 기억이 안 나고 그런 씬들 있잖아요. 네. 이런 뭐 예전했던 씬 가장 대표적으로 누워 있는 거 뭐 이런 그렇죠, 것들 거의 장면으로 기억나는 것 같아요. 그 프로도가 무슨 역할이냐면 직원의 지금 그 지캐리에 누워서 그 치료를 받자 이걸 하잖아요. 시술을 하잖아요. 그때 그 이제 이 안경 쓰고 하는 그 마크 러팔로거든요. 헐크. 근데 그 밑에 도와주는 애가 걔예요. 그렇게 나오는구나. 네, 그 도와주는 애가. 지금으로 만약 지금 그 사람들 데리고 그걸 찍으려면은 굉장히 몸값이 어마어마할 것이다. 일단 뭐 짐 캐리 자체가 그렇죠. 1000억이니까. 네. 무슨인데. 근데 짐 캐리가 거기서 연기가 너무 오버하는 것도 없고 너무 전극 연기를 너무 잘해서 그때 이제 주연상까지 후보에 올랐지만 이게 서서히 코미디만 찍다가 트루먼 쇼로 이제 전국이 점점 다가가다가 그 뭐지? 맨 온 더 문. 그 되게 유명한 코미디언을 자기가 연기를 한 게 있는데 특히 넷플릭스에 그 짐 캐리가 그거 다큐멘터리가 있어요. 이거 진짜 강추해요. 그 이터널 선샤인 여주인공이 케이트 윈슬렛이잖아요. 맞아요. 타이타닉. 네, 꼭 보세요. 왜 안 보셨어요? 짐 캐리가 짐과 앤디라고 앤디 커프먼의 정기 영화가 있는데 그
그거를 하면서 애가 정말 메소드 연기를 했어요. 그래서 앤디 코프먼도 그렇게 산 거야 그냥. 그래서 실제 이걸 다큐멘터리를 보면 그 사람 되게 괴짜거든요. 막 되게 막 욕하고 막 그래서 거의 그거를 한 10년 이상 비공개를 했어요. 왜냐면 너무 과해서. 그걸 보면 누구라도 짐 캐리가 정신병자로 생각해서 굉장히 위험하다는 이쪽 엔터테인먼트의 판단 아래 그걸 한 10년, 20년 봉인에 대해서 썼는데 넷플릭스에서 그걸 깠어요. 그래서 짐과 앤디는 정말 보셔야 짐과 돼요. 앤디? 앤디. 그래서 진짜 제가 또 스토리 RPA를 준비해 왔는데 이게 미국에서 그 최고의 맥주로 막 이렇게 받는 그런 브랜드 중에 하나거든요. 저는 이터널 선샤인 너무 좋아하기 때문에 이터널 선샤인이 저의 최고의 맥주인데 최고의 영화인데 끼어 맞추기가 좀 요즘 힘들어지고 있습니다. 네, 참깨가 맞나요? 네. 진짜 너무 멋지다. 보면서 먹기 마시기 좋은. 네, 그렇죠. 분위기가 좋아지나요? 마시면? 이게 뭐 미국의 10대 맥주 중에 하나예요. 그래서 이 맥주가 한국에 처음 들어왔을 때 사람들은 야 스톤이 들어오면 이제 평정이 될 것이다 했는데 평정이 되지 않았죠. 전 처음 봤어요. 얘는 편의점 같은 데서 안 팔려. 이게 뭐 어디 나라? 미국의 이제 샌디에고에서 나오는. 또 샌디에고예요. 네, 또 샌디에고. 샌디에고 매니아네. 저번에도 샌디에고 아니에요? 물개 그거 뛰어노는 거? 샌디에고에 맥주 양조장 거기 뭐 110개가 있대. 110개. 거기 뭐 월세방으로 잡았나? 네. 세디에고에 몇 개가 있다고요? 120개가 있대요. 줄거리가 엄청 많구나. 네, 그래서 유명한 사람들이 데 꼭 있구나. 가면은 포틀랜드, 샌디에고 뭐 이렇게. 그 인터내셔널 샤인 그냥 간단하게 줄거리만 살짝 소개해 주세요. 안 이터널 샤인. 네. 기억 삭제잖아. 그쵸. 그러니까 내가 너무 힘들었어 그 사람 때문에. 그래서 그 사람의 기억을 지워주는 정신병원이 있다는 걸 알고 이제 기억을 지웠는데 어차피 이거 오래된 영화니까. 근데 이제 결정적으로 지웠는데 그 두 사람이 또 우연히 만났는데 서로 알고 보니까 서로 기억을 지웠는데 또 근데 만난 이제 거야. 또 만난 거지. 지독한. 근데 이게 처음에 봤을 때 내용이 좀 이해가 안 갔어요. 이게 현재와 미래가 좀 헷갈렸는데. 왔다 갔다 하는 게 맞아요. 차이가 없어서. 네. 근데 두 번째 보고 나니까 케이트 윈슬렛이 거기서 약간 자유분방한 여자로 나오는데 머리 색깔을 녹색, 파란색, 빨간색으로 하는데 시간에 따라서 머리 색깔이 바뀌더라고요. 그래서 근데 이제 두 사람이 막 처음에 이제 얘기를 보면은 두 사람은 이게 뭐랄까 처음 만난 사이인데 이렇게 되는구나 이렇게 흘러가다가 뭔가 이제 잊을래 하고 지우고 그런 거라고 생각을 하는데 알고 보니까 이미 앞에 약간 액자식 구성이었던 거죠. 맨 앞에는 꼬여 이미 있어. 두 사람은 이미 지워진 상태로 두 번째 만남을 한 거였는데 이게 마치 첫 번째인 것처럼 그 연출을 한 거죠. 그래서 그게 되게 보고 나면은 너무 재밌어요. 아내와의 기억을 지우고 싶어서 그런 거. 아니 그러지 마. 절대. 여러분 혹시 그 지우고 싶은 사랑의 상처. 갑자기 이렇게. 모르고 이런 거 보면서 현실에 대입하. 그렇죠. 인터넷 선샤인 보면서. 그렇죠. 그것도 그렇죠. 나는 내가 삭제를 당할 만한 여자들은 4명 있는데 내가 삭제를 하고 싶은 여자는 별로 없어요. 당시에 쓰레기였습니다. 혹시 있으신가요? 지우고 싶다. 이 사람과의 뭔가 그거는 아예 그냥 시프트 된 이시를 두고 싶다. 전 있어요. 그 그냥 사람? 있다. 네, 내가 아는 사람? 그치. 네? 있다. 잠깐만요. 알았어. 너는 몇 명의 상처를 받은 거야? 상처 매니아네. 좌상을 당했네. 좌상을 당했네. 자 그러면 우리 그 게스트인 딜리전트 씨. 딜리전트 최. 센스얼리 아닐까요? 딜리전트. 신시어리는 진심으로고 어. 성실 딜리전트. 부지런한 최부지 씨. 저는 약간 넷플릭스에서 오리지널? 네 오리지널을 좀 많이 봤어요. 왜냐하면은 좀 제가 콘텐츠 업계에 같은 콘텐츠 업계에 있어서 좀 다른 플랫폼 OTT 서비스를 좀 많이 이용을 하는데 그 중에 이제 그러니까 올해 가장 많이 오리지널을 낸 곳이 역시나 넷플릭스였었기 때문에 좀 주시를 하고 있다가 여름부터 이들이 이제 로맨스 특집으로 하이틴부터 그러니까 모든 세대를 아우르는 로맨스 오리지널 작품들을 한 5-6개를 낸 것 같아요. 그 시즌에? 그 시즌에. 그래서 그걸로 굉장히 많은 유입을 얻었다고 들었거든요. 근데 저는 개인적으로는 하이틴물을 제일 좋아해요. 좀
그냥 좀 비현실적인 부분도 있고 유치한 부분도 있고 되게 뻔한 부분도 있는데 그런 것들을 좀 잘 담은 작품들이 좀 있어가지고 저는 올해 본 것 중에 딱 2개 꼽으면 내가 사랑했던 모든 남자들에게 하고 SPF 18이라는 영화가 있어요. 요 2개 PF 네. 18. 이게 선크림 그 18. 18불마다 발라줘야 되네. 첫 번째 영화를 보고 두 번째 영화를 보게 됐는데 공통점은 노아 센티네오라는 엄청 잘생긴 배우가 있어가지고 맞아. 중요하죠. 이 배우 덕질을 시작을 똑같은 했는데 배우예요? 네 주인공이 이제 똑같아가지고 근데 보면은 되게 유치해요. 되게 유치하고 너무 뻔한 클리셰가 많고 그럼에도 불구하고 지금 내가 사랑했던 모든 남자들에게라는 영화 자체는 제가 듣기로는 넷플릭스 올 하반기 최고 영화였다고 전 들었거든요. 맞아요. 이게 아시안계 여자애가 주인공인데 항상 있는 그 라나 약간 터블. 너드미 뭔가 부족함 이런 뭔가 좀 순종적인 이런 것들이 아예 배제된 상태에서 되게 당당하고 와, 특이하네. 베트남 태생인데 4개월 만에 미국 시카고 입양. 되게 똑부러지는 역할을 맡고 이제 백인 남자애와 어떻게 보면 이제 연애 전에 썸을 노아 탔던 거를 센티네오. 얘기를 하는 이야기인데 이제 저는 그 포인트가 너무 좋더라고요. 되게 당당한 여자애가 당당하게 남자애랑 이제 얘기를 할 수 있는 아니 지금 고졸이네 고졸. 대학 안 갔어요. 노아 쌤. 한국인으로 나오지 않아요? 한국계로. 맞아요. 한국계로 나와요. 그래서 뭐 요구르트 마실래 뭐 이런 것도 맞아요. 해가지고 되게 한국적인 부분들이 많이 나와요. 롤플레가 그래서 인기가 뭐. 야쿠르트 야쿠르트요? 아예 야쿠르트였다고 네, 이거 네. 조그만 조그만 주황색 저 우리 최고의 언론 인사이트에서 본 것 같아요. 아, 근데 이게 저는 오히려 이걸 봤을 때 약간 너듬이나 이런 게 초반에 좀 있다고 느껴졌어요. 오히려 남자애가 조금 더 너드미가 있었던 것 같은데 아닌가요? 어버버합니다. 여자애도 처음에는 말을 못하고서 막 이렇게 편지만 쓰고 약간 이렇게 꾸하게 맞아. 있다가 이제 그게 봉인이 풀려버리는 느낌? 그래서 초반엔 뻔한 그렇게 동양의 애를 보는 시각으로 보여지는구나 했다가 이제 그게 뭔가 좀 더 바뀌어지는 것 바뀌는 같았어요. 그 영화를 남친이랑 보는 것보다 친구랑 보는 게 오히려 더 맞을 것 같지 않아요? 이건 진짜 친구들이랑 볼만한 게 스토리 진짜 짧게 말씀을 드리면 소심한 여자애가 어렸을 때부터 자기가 썸을 탔다고 생각한 남자애들한테 연애 편지를 쓰고 마음을 접어요. 고백을 한다는 컨셉이 아니라 마음을 접으면서 이 상자를 채워나가는데 동생이 이 편지를 언니랑 싸우고 그 모든 구성남에게 보내버립니다. 아니 그 인연. 이러면서 구성남에게 가서 내가 너를 좋아했었지만 지금은 아니야 이렇게 하고 다니다가 이제 그러다가 제일 마지막에 썸을 탔다고 생각하는 남자애 그리고 이 여자애한테 첫사랑인 남자애랑 이제 이 편지를 통해서 좀 잘 되는 이야기라고 보시면 되거든요. 그래서 초반에는 말씀하신 대로 좀 소심한 여자의 이미지가 있었다면 전 그럼에도 불구하고 되게 단호하게 나는 이렇게 쓰고 마음을 접을 거야 라고 저는 했던 부분들도 강단 있어 보이더라고요. 왜냐하면 사실 키싱부스나 제가 다른 넷플릭스 오리지널들 보았을 때 아시안계가 나오면 로맨스가 꼭 서브 여주, 서브 남주로 뒤로 빠지더라고요. 그래서 저는 그게 좀 불편하긴 했었거든요. 작동을 느낄 수 없는. 근데 뭐 배역을 어떻게 하느냐에 따라서 진짜 내용이 달라지는구나를 여기서 많이 봤던 것 같아가지고 보고 나서 아시안계뿐만 아니라 제가 듣기로는 북미 쪽에서도 엄청난 인기였었다고 들었어요. 이거랑 요즘 광고 때리는 게 시에라 연애 대작전. 그것도 많아. 시에라 같은 경우는 시에라도 노아가 나오네. 노아는 넷플릭스에서 지금 거의 메인 모델로 쓰고 있는 수준이에요. 예전에 그 전성기 때 명계남 아저씨 보는 거. 누구요? 명계남. 누구예요? 명계남 몰라요? 우리 친노 세력인데. 명계남. 아니 이경영. 엎드려. 아 어디든 다 나오는. 그렇죠. 엎드려. 엎드려. 네, 시에라 연애 대작전 보신 분 있으세요? 저도 봤어요. 저도 저. 봤어요. 이게 되게 웃기는 설정이잖아. 퀸카한테 전화번호를 물어봤는데 걔가 귀찮아서 찐따 여자의 전화번호를 알려줬어. 계속 근데 그 남자는 순수하게 그게 진짜 퀸카 전화번호인 줄 알고 계속 폰팅 같은 거 문자팅 하다가 이렇게 이루어지는 근데 아주 유치한. 근데 확실히 보면은 좀 이게 좀 치사한 게 남자들은 되게 잘생기고 멋있고
이런 사람들 위주로 근데 팬들이 가져가는 것 그 같은데 노아가 처음에 봤을 때는 그렇죠. 잘생긴 이미지가 아니에요. 한국의 류준열이라고 사람들이 불렀었거든요. 음. 그러니까 처음 봤을 때는 남자애도 여자애도 이랬는데 영화가 끝나고 나서는 남자애 너무 잘생겼어. 근데 여자는 그렇지 않잖아요. 여자예요? 여자 너무 당차 아, 이거였죠. 그렇지, 그렇지. 아 예뻐요. 저도 되게 매력적이었는데. 아, 외모를 판단하죠. 네, 근데 이건 로맨스 영화잖아요. 남자들도 봤을 때 그 어떤 감정이 몰입 중요한 거 아시죠? 그러니까 이거 여자를 위한 영화. 네. 걸 무비. 그러니까 예전에 그나마 이제 뭐 하이틴 딱 영화 좀 제 하나씩 것 기억에 같은데? 몽정기. 아니 목적지야. 하이틴 영화야 뭐. 아니, 몽정기 몰라? 그 이제 그날 이제 약간 린제이로만 나왔을 때가 아. 딱 그 정도가 이제 약간 Mean 남자들의 Girls, 그런- 핑카로 살아남은 네. 핑카로 살아남은 네. 그 정도가 이제 어떤 좀 남자들이 봤을 때 야 이쁜 여자 많이 나오는 거 좋아한다는 거 아 아니야? 그렇죠 그렇죠. 근데 전체적으로 이런 영화에서 점점 그런 이쁜 여자들이 안 나오기 시작하는 것 같아. 되게 아쉬워요. 그런데 여기 타겟이- 예쁜 여자 나와요. 타겟이 너무 진짜 개성이 이렇게 다 있는 나와요. 거죠. 확실할까? 네, 확실히 알아요. 진짜 예뻐서 저 네. 보면서 계속 아. 예쁘다 막 이랬었거든요. 주인공 그래서 보고는 그- 이게 또 여자가 이쁜 얼굴이랑 그쵸. 남자가 이쁜 그쵸. 얼굴이랑 달라요. 아, 근데 제가 알기로는 넷플릭스에서 이번에 로맨스 프로젝트를 하면서 그 각 타겟을 10대, 20대, 30대, 40대로 나눴지만 메인 타겟은 여자였다고 전 들었거든요. 그쵸. 아니, 이제 그러다 보니까 듣지 여성 않아도 알것 판타지들 같아요. 네. 그 상사로 상사에 대해서 상사에 로맨틱한 자세 이게 20, 30대 여성이었고 그 10대, 20대가 아까 말씀드렸던 그 내가 사랑했던 모든 남자들에게랑 이제 지랄바이가 17세 이거는 올해 개봉한 어. 독립영화인데 이것도 엄청 밀더라고요. 음. 이건 넷플릭스 오리지널은 아니에요. 음. 그리고 키싱부스, 시에라 이렇게 네 가지가 10대, 20대 쪽이었고 그래서 저는 그거 보면서 되게 머리 잘 썼다. 남자들이 소비할 수 있는 영화 플러스 이번에는 진짜 여자들이 소비할 수 있는 영화 중심으로 맞아요. 했구나. 그리고 저는 그걸 보면서 조금 그냥 다르게 그냥 혼자 생각했던 건 아까 넷플릭스 앤 칠 얘기 하셨잖아요. 어쨌든 이 오리지널은 한국을 위한 게 아니라 전 세계를 위한 거란 말이에요. 근데 이들이 만약에 이 넷플릭스를 그런 식으로 소비를 한다면 로맨스를 건드리는 게 이들한테는 훨씬 유리했을 거다. 그렇죠. 그리고 이렇게 라이트한 너무나도 뻔한 진짜. 그리고 여자들의 판타지를 자극을 하는 그리고 남자들은 지루해하는 이거를 진짜. 일부러 건드린 게 아닌가라는 생각이 너무 들어서 되게 전략적이라고 이제 서서히 또 우리나라에서도 이제 배우 김소연이 주연을 한 넷플릭스 오리지널 드라마 좋아하면 울리는 이 이제 곧 이제 나옵니다. 이게 천계영이네 오디션 힙합. 아베튼이에요. 천계영 작가의 동명 웹툰이 원작으로. 오 세상에도 어디 없는 착한 남자 이나정 PD가 연출했대. 잘 읽으신다. 김소연 남자 누구 나오지? 남자 배우는 아직 미정인 걸로 아는데 아 미정이야. 아, 김소연이 최근에 캐스팅이 됐고요. 어. 넷플릭스가 오리지널을 제가 생각하기에는 18년도에 넷플릭스가 오리지널을 전 세계 그리고 특히 미국 쪽에서 많이 했었다면 이제 한국에서는 옥자를 기점으로 해야지. 이제 점점 하고 있거든요. 마음의 최근에- 소리도 사실 이부타더만. 네, 최근에 스튜디오 드래곤이랑 이제 체결하면서 미스터 선샤인 같은 사례도 만들어냈었고 지금 앞으로 나올 영화들이 꽤 있어요. 그러니까 시리즈들이 그 중에 하나가 조알람. 조알람 같은 경우는 애초에 베이스가 너무 탄탄한 작품이라서 그 팬덤을 다 끌어오겠다는 거거든요. 그래서 전 되게 그게 언제 나온 거예요? 몇 년도에? 1월, 2월쯤에 나오지 않을까 싶어요. 아니 그 웹툰이 언제 나온 거야? 웹툰은 웹툰이 지금 인기 거의 있어요. 시즌 5, 6 정도 됐죠. 아 진짜로? 와. 조알람은 진짜 천기영 작가님 난 천개가 마탱이 본줄 알았는데 계속 하고 있었구나. 이런 아 근데 진짜 그럴 수 있어요. 왜냐하면 좀 오래됐기도 했고 오디션. 맞아. 나 중딩 때인데. 나는 슬플 때 힙합을 쳐를 그림체가 엄청 바뀌어서 그 계속 웹툰을 하시는 작가님 되게 많으시더라고요. 맞아요. 그래서 저도 서서히 만화책에서 웹툰으로 넘어가는. 네, 완전 그림체가 다른데 이름이 같은 분들이 되게 많아가지고 좀 놀랐었어요. 조알람의 설정 자체가 너무나도 하이틴물이라 저는 이게 영상화되면 정말 잘 될 거라고 생각을 해요. 살짝 좀 말씀해 주세요. 살짝 얘기를 무슨 드리면 설정이죠? 이 작품이 처음 나왔을 때는 스마트폰 앱 중에 카톡 말고는 그렇게 인기 있었던 앱이 없었다고 들었거든요. 근데 이 설정이 뭐냐면 내가 이 앱을 어떤 앱을 깔아놓으면 내 근방 5m 내에
나를 좋다고 호감 표시를 한 사람이 나타난다. 우리 틴더. 맞아요. 지금 따지면 틴더, 틴더. 글램, 뭐 틴더. 아만다 뭐 이런 엄청난 앱들이 많지만 당시에는 이게 너무 센세이션이었던 게 핸드폰을 가지고 근처에 가면 근데 이게 학교에서 근데 엄청난 일- 일이 일어나는 거예요. 학교는 일주일로 다 있잖아요. 음. 학교에 가면 내가 반에 있어서가 아니라 그냥 지금 내 전체 전교에서 누군가 나한테 호감을 표시했어. 가십거리는 그러면 계속 울리는 거죠. 그래서 인기 있는 친구는 계속 올려요. 인기 없는 친구는 안 올리겠죠. 근데 이 인기 없는 친구가 한 번 호감을 받았을 때 여기서 이제 이야기가 시작이 되는 거거든요. 또 어떻게 일부러 소리는 보면 거 아니야? 이제 정관이야. 어떻게 보면 진짜 지금의 넷플릭스가 하고 있는 이 작품들이랑 좀 연결이 되는 것 같기도 하고 되게 여자들이 생각하는 판타지 여자. 그리고 그 사이에서 되게 유치해요. 나랑 얘랑 사귀는데 너 나는 호감 눌렀는데 너는 나한테 호감이 안 눌러. 우리 헤어질래? 이런 수준인 거예요. 거기 막팔해라. 절교하잖아요. 너의 막팔. 근데 이게 굉장히 팽배한 사회 그 배경이 이제 조알람의 배경입니다. 딱 듣기만 해도 아, 뭔가 되게 유치하게 재밌을 것 같죠? 근데 나중에 두 분은 별로 이렇게 막 아닌 것 같아요. 저 현실적인 거, 정치, 네. 경제, 그런 류가 좀비, 또 하나 나와요. 좀비. 저는 되게 우리 로맨틱 장학이 좀 좋아하고, 하던 마누라. 네, 로맨틱 코미디 좋아하고 로맨스물 좋아하고 되게 여주인공 좀 이쁜 로맨스 김소연. 딱 좋아하는 넷플릭스에서 세부적으로 나누잖아요. 그래서 에로틱한 로맨틱 코미디 영화를 클릭하면 뭐가 나오는지 한번 보겠습니다. 진수님이 좋아하는 거. 아이 무슨 소리야. 슬리핑 위드 아더 피플. 다른 남자와 잔다. 너무 지겨워. 너무 이 지겨워. 제이슨 여기 주연 배우가 제이슨 서디키스 그리고 앨리슨 브리 완전 여기서 만나서 이 둘이 부부가 된 거예요. 아, 맥주 하나 해보실래요? 앨리슨 브리가 지금 글로우 주연 배우. 한잔 드셔보실래요? 글로우 러시아. 네. 짠을 나 밤새는 거 먹었나? 짠은 없고 이게 제이슨 서디커스가 원래 SNL 크루인데 이제 미국에서는 SNL 크루가 점점 네. 영화를 많이 찍잖아요. 그래서 짐 캐리, 뭐 월퍼렌 굉장히 돈 천문학적으로 받는 애들이 다 SNL. 짐 캐리도 SNL 출신이었고 오스틴 파워, 그 마이크 마이어스, 슈렉 목소리 다 SNL. 이 SNL 전략이 좋더라고요. 한번 미리 신인 때부터 한 10년, 20년 독점 계약을 해줘요. 아. SNL이요? 그래서 얘를 MBC에서 계속 키워줘. 키우면 키울수록 딴 데 못 가. 개콘이 옛날에 그래서 막 짜갔다랬잖아요. 그거 내가 왜 이야기하지? 한경이가 정글의 법칙 보내주세요. 그러니까 너 개콘 감독! 라고 갔는데요. 그런 얘기가 있습니다. 성이 어떤 류의 좀 이런 영화 좋아하세요? 그래도 저는 재밌게 볼 거. 연애의 목적 이런 거. 누구나 비밀은 있다. 탁해를 너무 좋아하는데. 여교수의 은밀한 매력. 되게 확고하시다 취향이. 명확하네. 저희가 지금 얘기한 거 아무것도 안 들으셨을 것 진짜 같아요. 명확하네요. 아무 일도 안 아니 일어났거든요. 로맨틱의 궁극적인 목적은 플라토닉몇 연애의 목적이다. 로맨틱의 저는 플라토닉몇 뭔데요? 로맨틱의 궁극적인 결말이 그거잖아요. 뭔데요? 몸에 대화. 가자. 잠자리로 가자. 나는 되게 19금 붙여야 될 것 같아요. 네. 따로 빼서 박제. 네. 아무튼 저는 제가 그런 코미디 되게 좋아해요. 코미디. 엠마 스톤 여기는 없는데 엠마 스톤이랑 조나 힐이 처음 만난 되게 골 때리는 코미디 영화가 있는데 슈퍼배드라는 게 있어요. 아 그게 뭐예요? 되게 골 때리는 코미디인데 추천하셔서 봤어요. 네, 로맨틱은 아닌데 미니언즈 아니에요? 막판에 결말에서 뜬금없이 로맨틱이 돼요. 되게 이거 한번 되게 저 재밌어요. 이거 로맨틱이라고 생각 안 했는데 로맨틱. 그러니까 결말이 로맨틱이야 갑자기 뜬금없이. 근데 약간 이런 류의 영화가 좀 뭔가 좀 시기가 있는 것 같아요. 그러니까 로맨스를 원래 가을에 많이 시기요? 해. 그러니까 왜냐면 저희 진짜 어렸을 때는 이게 그래갖고 슈퍼배드 원래 매니아들이 원래 미니언스가 이분 슈퍼배드 맞습니다. 미니언스의 원제가 인디비저블 미인가 그거였는데 디사풀 미인가 아무튼 근데 그걸 슈퍼배드로 번역해서 너무 힘들었어요. 우리나라는 되게 싫어했어요. 추천해 주셔서 봤는데 로맨스라는 근데 되게 꼴대기 웃겨. 처음부터 힘들었어요. 처음부터 15분간 힘들고 중간부터 또 힘들고 줄거리 한 줄부터 힘든데요? 그리고 예전에 되게 사람들이 되게 예전 한 20, 30대가 열광했던 브리짓 존스 일기 그쵸? 그것도 그 넷플릭스에서 시리즈입니다. 볼 수 있습니다. 그러니까 되게 예전에 완전 저희 어렸을 때는 가족 영화가 되게 많이 나왔었거든요.
특히 뭐 나홀로 집에를 시작으로 그게